這個，往這個狗眼買試用品買500千買做喲，狗仔吼。唉，都做dari belakang，過頭人做人呢，你都朋友家識記得的。啊啦，人呢，你表面渣渣好了，佢背後切埋去。啊，你做人呢，你朋友家識記得的了。啊，做人毋好做啊，樣个咩？啊，樣个狗眼樣个。不要錢人呢，買人个想搞500千啊，你看，太過。哎喲。啊。上啊，太過吼。按八七樣啦，買人个想搞500千樣，基本人樣啊。這樣啊，朋友講。我可以這樣，人看毋出來，大家。所以自家無講出去，人个心肝樣般人啊，自家毋知把到去好人啊。頭前人个像基本人个500千，人罵分人个切到了，無用个啦。恁樣你去啦。你分明恁樣你去啦，還係去啦，小李啊。我頭先你這朋友家出來啊，直接給他啊，無給你啊，還給你的想哦，給你發人啊，害人啊，無。啊？我也袂過你這發人啊。結束啦，分人嫌啊！啊，講到欸，啊，垃圾樣樣啊，人多你就會心肝跳樣啊。Power off. Music. 啊？你加幾多？買了咯，老早你講。啊？啊？有个，那樣的。你無搞啊？哎，全部無salamat lagi啦。啊？該本日龍蝦錢包嘛，pesan荔枝啊，200個啦。有个咩無？龍蝦錢包嘛，pesan荔枝200個啦。有。你講个嘛，無這樣个，你講个，你不要想錢啦，你應該想，你個問題啦，不用花錢个，不能个，三年應該定出好了嘛，對不對？啊，你是不是敢問出來啊？對不對？無太緊要个。成日騙無用啦，三年應該定出好了，該都無講無講到這個面。然後呢，你這個小弟，快快點。人自家去掉過來。啊？我就把它了，自家去掉過來啊。啊，該兜三年前就講無兩三萬人袂感覺去掉咧，會分掉咧啊。啊，會分掉咧，用感覺掉咯，用个。啊。啊，感覺掉咧，講用過也有衰啊。啊。感覺掉咧，jadi無講用過，有沒有啊？啊，kita dah. Juga, jika kali ini掉咧，無講用過了咧。有沒有啊？所以啊，老人家，老人家啊，哎。兩姊妹嘛，兩姊妹嘛，你幫啊，你兩姊妹呢？這就這樣子啊，你小的啊，反正你小的，人家親戚，我都不用講。來，其他你幫啊，自家去交你上色。哎，你講問題，這個在買粉毛，你都biasa了吼，到人家買粉你都biasa了。用交你，哎，就拿手做壞事了，還有今日的相，哎，都是應該嘛。有啦，恁樣啦，今日的相機本人用啦，恁樣吼。恁樣啦，今日相機落來基本人吼，恁樣。你講啊，無斷牙齒啊，你一擺咧無斷牙齒，真正个。愛情也無所謂。哦，你頭，我講人，人愛老爸爸最衰死个，決定，啊，還當爸爸太把控，你看一下，對沒啊？當爸爸太把控了啦。所以呢，可能我無講呢。哎呀，那環保个，環保个上褲樣个，這樣啦，你們講。環保个上褲咧，還可以。𠊎辦到啊，啥？辦到有有啊。哎，今時無頭來沒啊，朋友？哎，今都無來沒啊？你無到別个，無弄出來沒啊？就來點來了。你9點前啊，大家你莫來嘛。做鬼，做鬼啊，做鬼啊，這個。有鬼做麼？在里村啊，你較久無去過山啊。 Power off. Enggak. Buka. Apa duduk sini, duduk dalam lah, mana enak sini. Mau pinjam, Pak. Lain aja. Bisa ke pinjam? Dalam lah, duduk sini mana? Duduk sini dalam enak eh. Nanti sebentar lah. Mau pinjam, Pak. Mau. Thank you, thank you. Thank you, thank you. 你去尋對手，後壁尋對手啊。都無對手啊，樣，無頭樣。你，你本這擺大，無啊？叫做布布無？ 好啊，布布啊， 啊？你見到吧？咩，咩講啊？啊，無講啊，咩啊？講啊，咩無變吼，恁強。你看个無事啊，看啊，咚咚个呢。你錯了也無事，當會在。無呢，哎，你當會在嗎？你啊？看我該高爽个地方來，無看我今日無食地方。啊？無感覺，看我該毋爽个地方啊，我該毋爽个地方無他。看我該高爽个地方呢。啊，今个警察啊，哎，佢有做布布啊，無定个朋友家布布，佢呢，佢咪清理咯。你該無佢不要。你這啥布布啊，真正發个布布啊，佢無做个布布，比中个呢咧，中你不過了喲。Pantas kau pi ganti masker, ya. Latihan sing kau pi tung bola tung sing. Latihan, latihan biliar. Us. Tambah sentok lagi, kan kau siap aku. 真正也當細哦，你都知道。 該表演那個怎麼做啊？ 你這對差到你哦。 該這我無做boss呢，我無做。 哎呀。 啊，𠊎个爸爸在，還無真个去啊。係boss啊。 你講咩啊？講人講你叻个啦，講你嘛。 反正老公啊，你去講人了啊，你去。啊？ 我隨便怎麼了？ 佢用我面前呢，我分你呢。啊？我諗下死啊，跌啦。無理，400千幾隻，無皮數啊，還這個。啊。按照你都係要拍九年，都無拍五年。你點買嘛？啊，這種拍九年無該來个，從，麼个從你搬沙拍九了，就說。從你搬沙九了，就買做呀，𠊎無便宜，𠊎無講空个，那。啊，結果來了，無得攏个，你搬沙九了，沙兩，沙拍，搬幾百九了，禮拜啊，你搬下。Lah, tak pulang tua ya, angkut merah lah. Sambu bera. Asyik lo yang bibi bye bye ya. Kayak Facebook tu, orang kin ji bye. Bo tak long lah. Nah, ni hanya lah, yang mau bawa motor. Nah. Nah. 你交代佢个，這個酒店無點對老婆，就打老婆看報紙，你知道？啊，咁咪男子人啊，男子人呀，男子人呀，無對看報紙个，啊，是吧？男子人出去準備，去面對，你个屋下个裝把个時間落來苦啊，啊，該邊男子人。啊。我就該半年，該，像木木沙沙樣呢，今年个上價500千了，基本上你忘了，啊，你忘啊，哎，好，啊，你就排來看你个面咯，啊，咁咩是為真个面啊，啊，用个曉走啊，啊，忙到500千啊，攏你，講白你，會得加是為真个面呢。會得个面落是為真个無心个呢。忙你个做啥基本啊，你忘啊，加你忘頭500千啊，攏你，所以啊，啊，所以嘛，啊，啊，用垃圾醬。叫垃圾啊！你當上500千啊！好像你看，你看攏你頭像啊，啊，你講gratis啊？哎，無意義啊！啊，用曉執曉搏頭，因為上會500千，你都搞Facebook賺錢个時差，真做垃圾醬。叫垃圾啊！啊，有這哦，哼。當那手機吧，用寫個面搭啊，用自家兩儕兩姊妹，喊佢兩儕兩姊妹，妹切掉用。啊，寫寫手。𠊎兜儕客人客到有路，毋會客到無路个啫，毋會前面掉吼。做个事情毋敢做了，做哪手了，做壞喙啊，後背做壞喙啊，做个僥橫一愛。啊，恁淒涼無朋友。過來𠊎這識你兜恁久了，你兜講𠊎識𠊎恁久了，𠊎吂識講愛後悔共你兜借鐳，呀？後悔共你兜借鐳啊，𠊎無愛啊。𠊎無，𠊎早早開始了，kawan，daripada了，恁樣無得念轉去个下了。啊，一隻500，啊，一隻300啦，300，三六九長長鐳个了，啊，𠊎早早pemulung啊，daripada了。做這个，做這个騙人个啊，啊，做這騙人个，啊，有幫佢愛了，毋好啊。啊？有个賴片都認真賴片，哎，可能一面个都少你賴片，千萬个少你。𠊎耳公係心理咧，常用个西啊，常用个有本鬼琴來啊，用个西啊，哇，哇，哇，常用个本鬼卡來啊，所以本鬼卡來啊。咩哩，恁樣个聲，就分鬼卡咯，係嘛？分鬼啊！啊，做人係蠻壞个。走走走走，你看Tampalak無比，反正用大袋呢，72號呢，72號呢，你看啊。我再200多，加零加零个咩？啊，還不應該，愛放麼个？愛放，哎，好，愛放肉無意思，放哪裡咧？剛剛像骨樣个咧，骨个骨个，就是講骨个。因為這個毋好啦，Tampalak个幾多年，無理啦，愛放你妹仔啦，啊，放了多多妹仔个，啊，恁樣啊。用多多妹仔意思啊，愛寫隻，愛寫大大隻playboy啊，playboy樣啊。恁樣分咩？愛寫大大隻playboy啊。兩班人都會，一點鐘無放，點鐘一頓空才會啊。啊？弄你，紅龍分龍紅，弄到。每個都上面聽來些啊，無都騙出去去了。恁貴哈。人真係會做啊，會怕啊，無吃不來先啊。就坐來邊落來呢，係嘛？人真係做會怕咧，會吃咧，會去怕會做，無去做會落落去落來。哎呀，就係無去怕咧，無去接咧，無去怪咧，啊，會來來。你先个吃食个無相干，聽啥个？啊，每隻人呢，大家會做會怕，會做做行業吼，搬家行先个吼，啊，像个巴薩頭巴薩頭做做看嘛，附近買賣東西，啊，你無去做會來來。人講麼个攏毋會答著个，講佢還無个，這個kehidupan呢，這方法咧，送个Tampalak咧。啊？咁啊，你去當我Tampalak，當叫我有風險个啊？啊，你去當我Tampalak，當叫用你啊，有扎扎个無啊？有風險个無？啊？會講性命人東西啊，會烏雞巴拉人東西啊，會無人啊，無愛个玩啊。啊，自家千祈千祈莫囂，等於囂。𠊎kerja講你愛到啥地啊？𠊎kerja係講把妹个，𠊎kerja嘛做嘛頭路，毋需要个表演。啊，毋需要講个表演啊，表演出來分人看咯。啊，你啊，𠊎行出來咪kerja，𠊎kerja嘛，講你咪知，啊，啱無啦？𠊎做咩工作，你咪知，毋需要表演啊，咪表演分人知，啊，咪係搞大組个落出名个，搞細組用个種。啊，麼个搞大組來啊，來去忙个來。呀？啊，係咧。講咗咗，講你啦，講樣呢，係啊，都話會個比較推啊。啊！做人愛做隻良心个，莫辜負人，莫曉幫自家，嘿，莫曉幫自家，無用啊！啊，幫別人了，無用个啊，毋使做了，幫別人了無用。啊，你講啦，你記得係講，學好之前呢，阿媽都講你真好，係無之前都想講你狂罵了，哩哩該該了啦，狂罵了，了了，講自家兩儕兩姊妹了，毋知問到，啊，講講就，啊，你都會講啊，因為咯，哈，你無理由分佢了，係你做麼有理由分佢，都煞講你真好，你都看真眼開个啊，咁樣，日加班，日加班啦。工作啊，工作日加班，你無分佢食，佢都走啊。啊，你有分佢食，佢都來啊哈。行前前你面前吼，可以分你命。啊，你無分佢食，行前你想行前你噗，然後掉大光分人走啊。你有白分佢食啊，佢行到你屋面前大个嘴哦。啊，那是無麼个工作日加班。啊，烏鴉，你講烏鴉吼。啊，風目珠个，目珠還紅个，腳還紅个呢。啊，無食啊，無醉啊，啊，佢都走啊，啊。啊，你老闆哎，用開頭喊你幫我借兩條、三條、五條，不用嘛，借一份啊，佢講你真好。老闆你玉妹都還嘛，你木木樣。啊，全部都講你好啊，你玉妹恁好啊，你幫恁好，你台灣阿妹恁好，啊？你台灣阿妹恁好，啊？啊？恁好恁對啊。做頭路毋使把妹啊，等下。毋講你知自家做麼个頭路啊？像啊，Tampalak做麼个頭路，佢有啥天中个boss啊？啊？買本佢都在boss無講來買哇，就少本啊。那學班恁貴啊！啊，像你幫做做complain，但無講自家買毋卜樣下啦。啊？毋卜啊！啊，老人家食个無牙齒，毋會硬，毋會扭你來啊！啊，黏黏了个啊！啊，講講笑啊，啊。又會死死啊，又會死死又毋會硬，啊，又騙你大大隻你班人，哼。買美金食過，過猛啊，落落到美金呢，過便宜。又騙你，最好好，最enak, beli Ajinomoto aja, Masako啊。過便宜食啊， Satu bungkus 500.000 rupiah. 還有好香个啊，有rasa sapi, rasa ayam个。啊，𠊎每斤个馬來哥食得个，lebih murah。啊，好呢。啊，佢到你榴蓮樣呢，太硬苦了。無打攏了，沙料酒哈，沙料酒，連一支个講，一條短个放後一條嘛，真知你無打攏，你食就食，你得做做你無食呐，你帶你下裡山狗用了咧，你本事食呢，把你想無本事，叫你判啊，叫你買一輪啊，明白沒啊？啊，𠊎分你喊个話，分你三條樣，你錯條樣，𠊎分你，𠊎看你死了，分你喊个話，啊，等你輪，哪一輪啊？Apalagi saya半杯酒，上半頓樣，你買幾下，毋會浪費了。三半頓酒咧，你買幾下？該醉哦，啊，該你買幾下？有食酒同無食酒樣啊，傍个酒食啊，笑你，你分番邦人笑你，盡多番邦人強強食酒个，啊，呀，盡多番邦人啊，袂強食酒个，講，袂強食酒个，毋用買幾下咯，毋用買幾細細罐。仲有無打攏會浪費个。啊，你無打攏呢？牙牙變吱吱啊！所以你要朋友家自己的，記得啊。哦，像恁樣，鬼形鬼相哎，啊，用米白鬼起來啊。毋需要啦，像一般用米白鬼起來，講七講八，牙牙，毋需要。這擺警察𠊎分佢報啊，佢做無辜。明仔个警察報來咧，𠊎分佢報啊。哦，將佢送Kota做，因pangkat派，pangkat派berarti Kota做咯，分佢報啊，佢都會啊，你共佢講。Saya surat laporan kehilangan buku啊，就啊，atas nama ini啊，一陣間對到，分佢報啊，佢送Kota，佢報。佢做應用，做無辜了咧，朋友講用lewat online咧，恁多騙人來个，你好簽證，你好做來，無辜啊，查代誌毋見得啊。無空頭哦，朋友講，無節目，你朋友頭路無做，就煩啊。好辦托麼个屋下弄下咧，係嘛？無人打算好辦个分哦，罔管價買買啊，價錢買少啊，買布達啊，朋友講，買實用啊，買布達無做事。買家私，買波板木頭，分手啊，分手也毋會看了，毋會做了，那去衝就衝到學班啦，學班托啦，做學班个啦，剛剛都無買啦，該一隻恁貴啊，幾百千啊，兩隻都半條个咧。較學班个啦。樣啊樣做學班啊，tanpa latihan terima，樣做王本个無terima哦。做王本啊，係有路了，無terima哦。啊，你講做該本啊，毋可能啊，會甲你巴薩都買，買送去分人啊，敢怕？啊，會甲你巴薩頭買樣呢，像今日樣時間kan，可以時間改pesan，剛剛到點點个講啊。啊，剛剛到點送，呀，我又沒有啦。那，哦，Santo Agung哈。Santo Agung个，𠊎Tampalak叫姐叫姐面呢，𠊎識你Santo Agung呢，你識𠊎六九呢。雖然𠊎Tampalak，其實得得朋友咪些啦，tapi呢，𠊎啊，所開行為呢，甲人認識無兩三萬，一講甲人寄鐳咧，會恁少理。啊，恁少理咧，認識人無半年，又講寄鐳，啊，又講無得紅包，哩哩該該吼，無無你，哎喲，幾張相又愛用500千，佢都搞Facebook，常常搞个錢鐳，啊。啊，沒錯。啊，垃圾啊！啊，你都講，你都講哦，做頭家做頭路个人，分人張相咧500千啊，賣相啊，真真。應該Tampalak有個過節，應該Tampalak有過節啊。個老伯，認識人無半年就講借鐳借本錢做頭路兩條了。哎，那坐不著樣啦，不妙啊，攏款有40條、50條，半200條。Daripada你後背賣人个相片來500千攏便宜啊。啊，老公。我哩咧，你無白弄了呢，我讓你不在不妙弄看啊。可能人太過吼，無打弄个，我也用Facebook都，啊，追毋追，硬硬啊，緊毋緊个，你是哪公了啦？你memang你先下背點，我買生理咧，我將咧操作你不在不妙弄看，就會基本你40條、50條个。啊，三九台北客人家係無打弄，你三九種你錯了，無便宜啦。Angkut merah啦，cap orang tua啦，烏白啦，一樣分你去的，無便宜，叫你判啊。啊，把包啦，包卡拉叮叮啊，把簽卡拉叮叮啊，包extra dos了，啊。啊，cap orang tua把，變我過來去啦。啊，我這啊。參我過來咧，毋會恁使吧啊？啊？買新个新機會个酒个香港買等買。啊，你講哎，他今日買个啤酒，買幾多咧？香港打很多呢。人叫啥水咧，老過來。講佢本事識無用啦。大家都用小班的酒个，米白酒，个細白白个，啊，買啤酒啊，買个anggur啦，香港个SO啦，啊，佢本事識無，小用米白酒个。啊，打滴酒个拍酒，禮拜被吃食無飯，佢用像這瓜不願牌樣，佢講佢心醉哦，唉，該罵人，你講咧酒醉無辣咯，啊，打咧無飯，佢啊瓜水不用，啊，禮拜被吃。阿龍真正快，你个真真，該樣真資格哇？真資格係大山頂个陪啊，佢山頂个陪啊樣，滾滾滾啊。大山頭頂過啊，啊，佢陪啊樣。啊？喂？喂？喂？做咩啊？做咩啊？無用啊，你。還有兩三個月掛牌啦，再掛牌先。打下了，pasti無時間了，你知道。你那邊打來搞個無無錢，你知道，無無啥啥的。啊，去到外背有難啊，啊，分人鬧啊。啊？分人鬧啊啦，做人做無分人鬧。啊，做人做無分人鬧，無分人講，就好，無方便了，做人做。啊，像个無打攏真知少了。怕這對應處，怕這對應處樣啊，啊，性格怕這頭對應處，中間面皮變為老好个玩啊，你个真正了三道工啊，啊，這面皮變為啊，怕這對應處，怕這對應處啊，講幾時都嫌掉啦，啊，性格頭對應處，啊。像這裡班人呢會叫个吧，佢會叫。人問个老婆會叫个。啊，𠊎 sebagai，講講啦，𠊎 sebagai kepala keluarga無必要講係咪？免用對𠊎用啊，這個叫錢錢都哈。啊，你講佢 sebagai kepala keluarga無必要講係咪？逐逐用對𠊎用啊，你做人做好點，你屋下肚人免用對你，我打攏哦。啊，細部分無錢，毋會鬧你了，我打攏了。該好，air mata buaya，你講，air mata buaya了。你這個人無selamat幫不𠊎。啊，用幫不𠊎了。啊，用對𠊎。啊，真个買哦，真个要哦。啊，這有八年啦，有講你。你看有很對个，無selamat呀。呀，真照顧馬車咯，啊，聽講你只用還有來，該講無講你啦。你佢真正个大姑啊，你佢真正个干个大姑啊，啊，啊，你係做你不認識的，你大姑啊，懂沒？啊，心酸啊！你係做你不認識的，你大姑啊！啊。李旺財往擺咧，你毋langsung啊，李旺財。哦，langsung寄分你寄真真死了啦。啊，佢有人打分个下咧，langsung落戶來啊，這。啊。咦？無用个人，你寄真真，這个看出來人啊，佢無用人啊，一把心思，一把dendam个人啊，像个無打龍啊。一把dendam个人無用，看見樣看都看出來，一把就把，一把心思，一把dendam。佢在講嘴毋會dendam啊，盲知呢，kawan。啊，lucu。Memang sih, kartu dia ya. Itu apa yang tadi? Putih-putih tu. 啊，我看你真真呢，因為無用，毋聽。啊，還講啥啦？該弄起來你真真呢，你為了無用，毋聽，一把心思。佢看你都啥食過好食的，atau gimana呢？佢出去了。Apalagi看你，你真真做做買大餐樣形。啊，這就睡目睡目覺。你講咩？𠊎淡薄仔買一兩腳踏車分細寶騎，佢毋甘願啊。叫冤枉啊，做人。叫冤枉啊，你也來婆講啊。啊，我有聽講一年啊，啊，淡薄仔買到有鐳了，也無多筆錢了。啊，你敢睡目毋落覺个，你也有來婆講啊，也無打攏啊。啊，來，真係啊。可能𠊎當時𠊎無多筆，𠊎搭狗線啊，搭下啦，搭八萬半條鐳啊。當時啊，狗線啊，搭八萬半條鐳啊。啊，聽講睡目毋落覺，日夜擺我講。啊，擺我講佢抱，抱了就開𠊎block佢啦，佢抱啊。佢陪𠊎，佢block𠊎話，真真个啦，𠊎就係用𠊎所認識个抱佢啊。佢大擺陪𠊎哦。就陪人就block佢，人呢，真正三擺，無打攏呢。上來，上來，特別佢無接，直直上來，上來呢。自家去kamera機前啊，上來，上來，啊，上來，特別佢無接啦，啊，常講上來，上來哦。你看咧，無打攏真真，咪講真，就七八九十。啊。大學咧啊，你咪知，個新年大學啊，你知未10號無？10號啊，到11號吼，該成日都講，該拿巴蘭咯，從10個月咯。啊。啊，又mau menjelang tahun baru了啊。Natalan又mau sampai了啊。又pura-pura bodoh, pura-pura mabuk di Facebook啊。𠊎又nanti bilang，𠊎 masuk rumah sakit咯，樣哦。啊，又galang dana，又sakit pelet lagi咯，樣哦。Peletku sakit咯，樣啊，bengkak了啊，makai-makai啊。啊。又講galang dana吼，又operasi又用到馬來西亞了哈。無意義啊，無意義啊，啊。因為到咧，佢無意義啊，啊，佢脾氣啊，扛毋出分人看啊，脾氣啊，無本事扛分山大公看啊，該鬼等啊啦，講淡薄仔講啊，是講恁後悔哦。恁樣歸到買講，愛看啥啦人咯，樣啊，往擺，佢就講你前擺，吂知你行愛看啥啦人咯，樣啊，馬上你發病个人也該唱歌樣吼，哦嘿，啊，發病个人你講，人想吵啊，醫院都會該人該斷然啊，啊，講佢開刀，開刀就你餓肚咯吼，莫分佢發血咯，啊。莫分佢个筋路个發血咯，吼，食飯間會撐落去吼，會撐去大咧，兩斤啊位啊，啊，小管都會撐去大个，所以今日鴨啊，啊，啊，會壓落去天空度啊，就筋骨个問題。啊，apalagi出到這个，係無啦？也行，該叫一行啊，輪不都會緊重个東西，會緊大啊。啊，騙人啊，大家看，恁樣徛上徛下，苦來搏人來了，無愛無愛，騙人个啦，rencana个rencana。喂，mana ya? Balik, balik ke? Ăn chị đây nhá, ăn quỷ. Như vậy ăn, như vậy ăn quỷ à, cuốn chị. 係啊，𠊎打，𠊎嚇人痛啊。 Oi. 𠊎嚇人痛啊，愛operasi啊。 愛operasi kan。啊，你講，講到阿公講，啊，拐杖了啦。啊，你講到馬來西亞，拐杖講了，用愛operasi，用愛馬來西亞。 𠊎講緊啊，淡薄啦。 啊，jadi你 𠊎fitnah到啊。 你老婆，你老婆拿到啊？ 係啊，愛operasi啊。你有講哪無？ 𠊎剛剛袂共佢講啊，袂共佢講。 用你个fitnah到呀？哎喲，毋得了。 係啊，該佢講， 係啊。 毋會，毋會大大下，毋會大大下，毋會啊。 毋會，毋會，大下係毋會拿到咧。 𠊎拿到。啊，剛剛袂講叫啥子。 Tapi以前講愛operasi吧。 哎喲，馬來西亞了無啦？ 啊，馬來西亞。 毋係，佢講，醫生就講愛去馬來西亞開刀嗎？ 你係講愛去安，就無愛，毋愛啊，當然啦，啊，𠊎無pasport啦，不是。 哎，好。 𠊎應該啦。 做pasport做恁貴吼。 啊，𠊎坐你開刀呀。 哎，𠊎講一啲，kalau係講做pasport無鐳，你咪佮山東阿公講，啊，山東阿公會galang dana分你呢。 這啊，山東阿公叫galang dana。 有，有，家己會開，也開galang dana，香港啊，台灣啊，這會全部import个咯。該樣講你好聽。 無啦，𠊎尋票啊，𠊎尋票他媽galang dana，價格啦。全部毋係galang dana，可能不拿到啊。 哦，可能不 拿。𠊎無票啊。 毋會，毋會電腦沙粒，中風了，上目珠了，毋會啊？ 頭那個圈圈，目珠濛濛了。 哦，頭那個圈，目珠濛濛。 Tapi係按金啊。 啊？ 係按金樣啊？ 係用按金啊？ 𠊎袂知啊，該醫生講啊，係按金啊，把咩都無用啊。 把咩，係按金用緊啊，就分分到就是把咩啊。 毋可以啊，講啊。 哦，用个，係按金用啊，像講話个啦。 啊，但係𠊎又無做按摩樣啊，看毋到，真个會看毋到。 該咩係把咩，袂電腦目珠上目珠，係按金樣，曉按佢轉樣，會濛啊。 啊，像𠊎係按金樣啊，係按金樣个吼。 來到入呐。 該𠊎毋知到去咯，係到，愛到入哦，按金哦。你來聽了啊？啊，無啦。 我講啊，我還想到阿公拍。 黑人，黑人不都拿到，頭那個都係，目珠都濛。 哎喲，啊，搞到啊，包啊，一片，又就是叫，又一樣，又 買真金。 咩？ 真金𠊎毋敢哦。 毋敢啊。 毋敢，毋敢。該目珠濛濛啊，還真金，會真个會落哦。明𠊎目珠無按，𠊎目珠無按摩啦，無啦，頭那個無按痛啊。 哎哇，你注意點了嘛，也是啦，注意點了，因為到該酒無食夠啦，我哋莫講。 像𠊎中風還好啦。 哎哇，該你酒無，因為到你戒酒戒个啊，jadi無食到酒啊，該血無行啊咧，我就話無啊。 哎，話你，𠊎該酒了話，怎麼了？𠊎無食到。 該酒，該了話，用去哪裡沒知啊，無食到啊。 𠊎無食了啊。 你个親戚呢？你个親戚，係个又蹦蹦，蹦蹦跳辣椒命難過，樣樣目珠是會蹦蹦哦。 啊，哎，該是，較袂講起來哦，吼。 來啊，講啦。蹦蹦跳辣椒命難過啊，一下跌，樣个大隻，噗，一下差頭一下搞得。25張出，25張出樣哈，兩條半，兩條半，三條。 哦，該目珠無蒙咯，還蒙，蒙好啊，還蒙。爸爸看真真啊。你細妹，你細妹一人過个話，細妹啊。 買安中牛幫真記得去買哦。 你好，有買啊？還買？ 好啊。 買，頭那個，頭那個人叔未痛啊？ 頭那個幫啊。買客人不拿到。 客人不拿到，人叔好的。 好。邊个說你那個真真呀，用邊个啥？雖然自家袂用啥酒啥酒呀，自家袂用食酒呀，食到阿醉呀，特別呀，毋會像該个狗狗咧，咪幾百母人哇，打落你，我這個買真正打落你，你咪慢慢搭酒啊咧，毋會像該狗狗咧，你都不騙我要騙你鐳啊。對對，該愛困覺咯，愛去買，食該多了咧，我係同你慢慢慢。 每一下客人不拿到我，爸爸，你人不是拿到，你人不是拿到嘛？ 客人不拿到，我毋知道。係講夾到，夾到。 哦，夾到，拿到東西。 啊，本來大髀啊，大髀大雞咧，就另外間一下跳啊咧。𠊎怕你爸話，你爸當个一下跳啊。夾个牙頓骨咯，哎喲，食去，食去，今就食夾到。 啊，tapi袂開刀啊？ 袂開刀，袂開刀。 哦，袂開刀是好。你啊，攏係袂開刀啊？ 是，袂過年到了喏，過年到了，拿到完了。 這係過年，過年啦，咋不啦？啊，你不拿到，咋不啦？ 哎。叫爸爸咧。 你都年年到啊，哈羅夫無拿到呢。 佢無無沙沙了，佢都面面加起來哦，又幫面幫个下了。啊，又幫幫加起來了。 佢每日罵你啦，啦。 哎，哎，後生呢，後生个你做路關咩？你人無睡兩隻禮拜，又睡兩隻禮拜，佢睡下去，个。 該睡啊，睡去袂過有理無？那麼？ 該係袂過可能，該緊緊睡緊久，該Facebook緊多人看話，哎，妹妹啊，該inbox inbox咩袂記得，知毋知咯？ 該用个，該用个該睡哦。 係啦。當當還袂，該做學你做早做，一做睡下去，個人本啊。啊？ 該用，啊，用个睡下去哦。 係啊。 一個𠊎，一個跟對睡。 係啊。 𠊎做醫生對睡哦。該把睡無著啊？ 啊？你記，你記。 喂。 你講去馬達，多細啊？得啦。 去馬啥？ 啊，得啦，該咩本自家幫吉人啊，你咪就問佢有報，做事。 去做咩事？ 該凊彩人曉啦，上輩人你都曉，落出去曉了。 無，𠊎食野生，𠊎食野生啊。 食野生恁本个，該有八下做，攏煞你講，攏攏攏八四九，有成個做啊。 啊，你講袂起恁苦哦，無啦，苦哦。 這東西， 無成功啊。 這東西出去，大當，八零八零，咬剛，咬剛个東西。咬剛你咪咬剛來做啊？ 啊？哎，咬剛，咬剛最最惡劣啊！ 八零大咬剛就八九點。 哦，該咬剛過，一邊去啦。點本事吧，因為睡目咯，因為該暗到咧，到點嘛，8點半，7點，8點7點你咯。 該恁頭誒，係嘛？ 該你八個真係無，特別自家算好好，無分人欠，無分人惡當啊，該樣時間。啊？ 恁頭誒。 你朝陽門啊，帶到陽啊，特別有講頭。啊，無愛干了。 我也係成個啊。 等到𠊎恁多人識啦，你知啊？啊，𠊎恁多人識啦，𠊎，你明啊？ Tapi个，𠊎客人不拿到啊，但不啦，你肯定要這樣。 毋會講免，像轉吉个，老實講啊，大陸轉吉个，毋會講，免心事，毋會咧，毋會免心事，𠊎大陸轉吉个，轉吉真毋會講背後蹲人啊，毋會講背後蹲人，會偷見人个相个，分人鐳了咧，會有鐳偷見人个相了，轉吉个大陸毋會。啊。 該兩份好見人个事啊，你可以啊。 佢買了啦。啊？𠊎上月那買你講个500千啊。講啊了，tapi是非真个無信。 哦，是非真無信。 啊，𠊎面。 哦，是非無信對你面。 啊。哎，不然你講， 是非，是非真細喂。 啊？ 你淡薄仔不是講 快。你講啊，來呗。講啊，來分了三啊，去得到呀。 剛才是無看哦，無看。 你無看，你無在神情來啵？ 𠊎無看你來个，𠊎話無看到佢來个，你啊。 你無叫啊，佢，你無在。 啊，𠊎答叫佢啦，又毋叫啊。 很悶啦。 啊，是啊。 哦，你無在本身，你本來點點。 𠊎未，𠊎是無看到啊。 分佢死落海哩。 你上鏡哎。 分佢死落海哩，分你說你，本來點點袂對个，啊？ 分佢死落海，死落海啊？ 哎呀。 哦？ 死落，中風个，中風个。 啊，中風个，你驚佢了沒？有無驚？ 咁無用个人啊。 咁咪親人不驚無驚，你咪講你死落海。啊，親人不想暗你吵死啊，𠊎無驚啊，你死落海。哼，𠊎死咪愛佢落海啊，愛佢罵佢啊。 啊，你落海啊。𠊎出去落空啊，我出落去啊，你無出落。 罵佢啊。 啊，等一下無理啦，轉高空出咧，去太空來簽名啊。 該是變落海哦，大伯啦。 啊？ 變罵佢變哦。 變罵佢啊？該有該做。 然後你記得變罵佢啦，毋係落海又變罵佢啊。 Tapi𠊎當大陸你，你个啥个便利真真呢，你當大陸當，毋會面真去啊，毋會面目，毋會面真去，毋會講，當來討人个鐳了咧，毋會。 該兩班有討，老婆啦，該做出啊，用生死啊，做來啊。 老實講，𠊎大陸你兩萬萬，對吧？毋係講，𠊎寄相分你，寄video分你，剛剛講討鐳了，還會你个解吼。 還講毋曉。 啊？ 毋曉。該咪小你死啊，多啦。毋曉，毋曉。 𠊎大陸，啊？啊，仰會咁nice咯，會毋會就講一條一啲啦？ 係哇。該就講愛operasi掉啊。 哎，該就講愛，該就講困真早了吼。又阿拉，困真以前早了啥算呀？又一個阿拉過多了吧？ 有啦，有無啊？ 啊？ 該時愛走，愛走好好喲。該客人不拿東西走好好啊。你學校啊？ 啊，冤枉啊，冤枉人啊！該，你咪係講咩咯？無你做老婆嘛，哦，殺了就對老婆啊，都對白頂掉，咩雞巴喲？你記真真誒？ 佢老婆，佢老婆話，我特登買車走，特登屋車誒。 哦，係啊。啊，你記真真，打兵个殺了29，29都毋會碰佢丟噻。啊，毋會講，你，一個29天，9天，七半嘟半嘟咧，叫人家打兵，你毋會講，講酒杯，講酒杯，麻煩無錢，你分無錢，就話真正殺了。啊，毋會無你就開咯。啊，從來用電子人呢，無你就無開咯，你就對番無錢，對𠊎啊。 你佢會對佢老婆走啊？𠊎未我佢老婆恁好。 87哇，你知87啊？麼个問題做出叫了啊？出來叫了啊？ 你啊，你點解未我啊？佢會對佢老婆走了？ 喂，啊？會叫了啊？ 佢老婆話你恁好來个啊？該係，該話用老婆會嚇死个咯，真正。 打開巴龍吧，巴龍吧，好開哦，沙龍店又好，大人店麼？又放啦啦嘛店麼？啊？ 嘛曉開沙龍，曉賣東西。像你曉對啊，阿媽啦，你曉對啊。 𠊎老婆，𠊎老婆同你本來開沙龍店，本來賣係曉賣个咖啡水，你个該个巴龍曉開。啊，對，係好多時𠊎做打理家庭啊，啊，𠊎做毋會啊，用𠊎老婆用个該產品啊呢，來開个東西啊，啊，湯米、鹽米啊，還有鹽米啊，還有對。 買你買个啊？ 哎，買你買。啊，像咧電子股啊咧，你就係電子股了，殺了就無去，你做老婆出去做老婆對，來問來吼，呀， 無，買這個，我淡薄該買木叉走啊。 哎，你講拿來木叉走咩？麼个你拿手走去？無意思哦。很有啊？啊？ 大家無意思啦，啊，用个啦。 用个人講佢微弱啊，你其實從來會微弱無啦？ 會。你係，你微弱哦。 微弱啊？ 你對老婆微弱哦。 比𠊎講𠊎姐，比𠊎講𠊎媽𠊎姐嘛，差過強。像𠊎媽𠊎姐，𠊎姐跟東西咩行，每日東西咩，路西咩行，無較愛過無過啊。都馬扎掉了，像媽𠊎姐生機會啥啦無啦。明日把做个路啊，你把做，你把做進步啊，過來啊。 哎，你姐好。 啊，你本無加床事，應該都麻煩啊，著無啦？你本人 自家難啊。 啊，你本人床事應該都麻煩啊。啊，你本人上門去，應該都麻煩啊。你提起龍幫啊，該， 你真正行來行去，行來行去啊。 啊，天天來路行上下，東西東西咩？佢把佢把做个路用个啦，每個人都白啦。啊，無分你出，分難，分你出，𠊎都難啊，𠊎 serba salah。 𠊎未壓那樣个，佢自家打理到啊。 哎呀。 𠊎無，𠊎自家無打理，無相干。佢打理到都毋得啦。 像該有電子攏會講啊，个家庭啊，該電子是哪講个，該來來講啊。哦，差不多之前該講哦，以前𠊎香港八歐四歐樣个，𠊎同你好个。 啊，我，該歐四歐樣是个無看到，差不多啦，佢个粒啦，該你啥講啦，講你這樣說啦，𠊎都有聽，啊。 每了解，歐四歐樣个，喂，歐四歐樣啊，該樣人啊咧，同佢咁歐咧啊，加了五個鐘哦。五個鐘， 還敢哦？ 啊？ 你發operasi咩？ 誒，無佢發operasi咩？ 你分隔離咩？ 沒，你是袂碰你做生世界，又碰來碰到佢，無搞哦。更加嚴重，又發落醫院啊！ 啊？𠊎都不懂，𠊎也不懂啊，碰到啊，可能是拿到啊。你又來，你到。該个旁个做樣啊，佢講，哦，有个500樣个，啊，還有番種樣。啊，又分你開刀，又旁个事，又分你騙啊。 係啊，毋係，𠊎比我淡薄，𠊎會拿到啊，所以無會拿到啊。 Mungkin該前不牛硬啊，下到不牛硬啊，下夾到佢咯啦，毋敢認你烏牛背。係啦，因為到，家人不轉站咯啦，就不牛硬咯。啊，自家毋敢認你烏啦，啊，只會夾到佢啊。 好啊，淡薄啦，你係咪一件事情啊？ 啊，會啊。 你知落去無落去啊？ 像你年紀輕輕，前代人家會腐敗分你，變到人人毋會等鬧。 哦，你知落去無啊？ 咩像你苦惱樣啦，年紀輕輕呢，變到人人講話咧，一隻你咧，毋會等鬧，前代人家很腐敗。像該樣狗頭狗，每到東西，你話知道就會罵人人之之，就棒棒扎扎做樣樣，每到攏啊。愛佢等拖手个啦，愛佢對啊。 啊？啊，聽我你香爐八兜啊，我你都按燒烤。 哎呀，愛屙屎哦，屙屎啊。 佢每個月用講啊，喂啦。 啊，𠊎咪等佢哈，講，你妹，無，敢哈無？你講个錯做，人啊，你無頭哈。 佢大家無頭啦，啊，無頭用个。 要千萬無用个呢，啊。 你个幾分operasi用咩好啦？ 我个operasi，个operasi𠊎都喊个醫生剪親別个。个剪刀剪親別个啊，無剪剪剪啊，剪个剪个深深啊咧。來你个屙尿，會把尿管了啊，𠊎意思。 愛剪親啊，愛剪親啊。 包放落啊。來你个屙尿打到死啊？ Tapi𠊎應該看operasi，輪不來，這個，這個啦。 哎哇，真係，真係，到今晡日呢，𠊎毋識聽operasi。 哈，輪不來，應該，毋識咧。 毋識。你講啊，不查床還會可能啊，operasi查床，不查床了吼。啊，不通也做轉來了啊，會可能，用客輪不安查床。 你識聽好啦，無啦？ 毋識，毋識。這2000、2025，2025 年嘛。 Operasi啊。哎呀。 但𠊎 operasi了啊，𠊎 operasi，啊，輪不。 哎呀。這通過了，又operasi下輪不咧，其實2025年啊，operasi面都也，提供了。做啊，伊都有 啊。捌个都有啊，但係客輪不毋識聽過啊，這你講个聽過啊。 2025年。 𠊎都嚇死了啊！會operasi客輪不啊？ 客輪不啊，operasi係講啊，kawan。毋係啦。 哦。這擺會死啦，會按怎好啊？ 係啊，會按怎好，可以坐做，你可以做成辣个位吼。 啊，可以唱歌了啊。 係有唱歌了，有做成辣了。你个朋友講，我看你來啊。那是咪我學蘭不講，那是走𠊎來想我辦比病，辦比病啊，無力病。 該時無力病是biasa，了客輪不个病是按難講啊。 不能無力病啊，無力啊。 無力病，哪儕都無，無力病，袂當啊。 無力病。 無力病，袂當咩啦？你operasi好，客輪不个咧，𠊎都bingung啊，𠊎愛問你啦，𠊎問了多年了啦，問我啊。 問到手啊？ 問手了，無啊，無人來病啊。 你把到尿啊，哎，你把到尿又飲客了哈。 啊，你係毋係飲客啊？ 啊？ 你係毋係飲哦？係飲很怕。 係啊，你把到尿好又飲客了啊。飲奶就當時啊。 該煮了啊，飲客啊，袂啊，往擺種煮，飲客。你係啊。你看，客人發火啊，發咩火？客人發，我發火啊，乜嘢？ 你阿小你，大家講阿小你。 你不啊，你看客人發火了啊！客人發拿到俺，俺特燒个啊！𠊎等下笑啊！ 啊，講無理啊，該反對聽啊，反對聽啦，該無去做老婆出去吧，做老婆都一樣个啦，啊？ 好啊，用个是啊。 哎，轉老師坐飛甲走啊，吼。啊？ 係啊。 啊？ 係啊。 哎，無意思啊，吼。像該貨啦，該貨，你記真真咧。 嘿，喂。 你記真真，像該人啊，像該人啊啦，騙一隻，騙你忘記啦。像該目珠，頭那個顯現話，目珠濛濛啊，雙个目珠啊，佢講。 剛才我按中央妹啊，停一幫。 啊，意思咧，用你 講，我愛你啊，我愛你，問愛巴拉咩啊，巴拉咩个，我要3000多咯。 啊。 𠊎按中哦。 識巴拉咩，識毋到啊，佢係意思咧，含一隻咧，莫按中中意吧，將王國強啊。 哎，我愛，咩，但巴拉，𠊎識講，啊，我愛你，問愛巴拉咩啊？𠊎毋曉啊，巴拉咩，𠊎毋會哦。 佢話，你搭搭香港大家觀眾問你呢。 按中啊， 哎，這個人目珠咩，毋會，現在個人會中風哦，吼。會笑死。 該係乜嘢？乜嘢？呢個淡薄啦。 啊？ 啊，乜嘢呢？ 啊，乜嘢講啊？ 啊，一罐七百一哦。 一罐了，兩條人啊，兩條，兩條人排排啊。 你講你一罐呢，才40零塊啊，該目珠無食到啊？ 係啊，該自家講到目珠哦，自家講到無信啊，毋會中風啊。 啊，該23年啦。 你這裡都看啊，叫感冒，坤甸个醫院都無好看啊，啊，分佢走啊，分佢醫生會責無好看。啊？真啊？啊，分佢睡，啊，分佢睡到醫院咁樣呢？ 伊个較來，哎呀，伊个來片袂，無走到个醫院哦。 哎呀，啊，分佢醫院，佢落分醫院咁樣啊。像biasa淡薄啦，係，佢會講，落街公醫院，落阿拉醫生，啊，落阿 拉醫生，啊，來片，來片是無走去醫院啊。像阿龍村，像阿龍村个客人福納多，納多，你納多沒有？佢應該納多，个沒有？客人福納。 包啊，包。 啊，係啊，包，還有醫院啊？ 還有醫院無看啊，你話係騙問真無看啊？ 哎呀，來片你無看咯，來片。你有無醫院有看个哦？ 等你買啥，你這個我。 你袂有哦？ 醫院都無看啊。去醫院蠻飽啊，嘿，坤甸啊，人講坤甸，你上坤甸走。啊，人是也蠻無看啊，無啊。人無。 阿龍村，阿龍村有望哦。 哎呀。 Tapi無可以開刀。 哎，特別 你自己，你自己袂處理，攞處理管無該水，毋係用的啊。 哎，該單沙拉落去啊，就該咩，biasa有做个，流水啊，當做做去啊。 還係會處理管咯啊。 哎，處理。Sayang ko你袂無水無？啊？你會來？你過來啊？ 有三，人巴拉有三個了啊。 有啊，𠊎提示一下，提示。 你拜你呢？你袂搞恁多，我不，你無20分个三隻啊？ 啊，人巴拉搞小三啊。 你20分个三隻？ 𠊎緊張小三呢，騙到香港阿妹，𠊎講真正。𠊎搞就會啊，全部香港阿妹啊，搞轉來做老婆人你還辛苦，妹，妹兄。 你本事長啊嘛？ 𠊎，但𠊎本事高，但本事長𠊎高手，佢全部香港來搞轉來，大班个， 有啲買學班都走咗啊？ 啊，買學班个走咗。啊，𠊎買到學班个走。 全部上學班哇？ 哎。有時𠊎可能會係放個班个咧，有時咧，放大步啊。 咩，淡薄，你講个，你淡薄啦，你，無定你先天做，因為死咯，淡薄啦。你有講个你。 很重个人。 從細个啊。 哎，本身𠊎話嘛對啊，係會哦，Sulawesi嘛，因為馬六甲啊。 啊，馬六甲，馬六甲。 哎，馬六甲啦，馬六甲。Kebetulan𠊎睡啦，𠊎想𠊎老母無啦，無辦法啊，posisi無辦法，有錢無有債，屋裡你每日錢無有債，kan自家出門無鐳啊，本曉屋下無辦法啊，用本擔保證个無辦法kan。 啊。 啊，就𠊎講啊。𠊎講𠊎姊妹借都借毋到啊，𠊎姊妹無鐳啊。 你曉啊，自家變佢掉，用無辦法是變曉啊。 自家從自家个家庭離開環保證，無辦法用毋曉啦。屋裡 毋曉啦。 頭家借一滴，用哪咧？頭家毋免啦，免你毋會包。 哦，該毋曉，該去免借免，毋曉，用毋曉去，不了框啊。𠊎無講啊，環保證。 哎呀，哎，𠊎自家環保證，哎，𠊎人家啦。𠊎毋係開來，鼓勵鼓啊，鼓啊喲。 Tapi你有个你啊，怎麼啦？ 呀，多少有了，多少有了。 啊，算計，你有啊，還未聽講啊。呀，算計。嘛係講，𠊎有講个你，𠊎問你。 算計个你是毋會啊，普通啊，好。 啊，佢你袂使，袂使。好無你幾曉啊？做尾你幾曉啊？𠊎問你。𠊎喊𠊎姐姐哦，喊𠊎王安妮教𠊎學啊。學个咩啊？ 王安妮都曉功夫啦，功夫啦，你講个路對毋到咯，因為到做中个時無功夫啊。跟住在香港啊，澳門都未有用。在澳門、香港都有，係講台灣啊，你今年你無用到功夫啊。 哦，𠊎你講功夫，無就用著啦。 用著。 你啊，都係起碼燒，𠊎就困。 用家用，無用無用个啦，你真真咧，你去陪下佢吧。 𠊎？你驚𠊎，𠊎都做煞个。𠊎真係無煞个。 該無語叫，無語叫，你煞來去啦。 啊，煞啦。 像你其實真煞人無講用鐳个，該你看我沙拉毋對都毋對。 無鐳个，𠊎無鐳个，無用鐳个。 無用鐳。 𠊎煞人都煞人啊。 該笑毋對都毋對，對毋對啊？啊，毋驚都毋驚，講話毋著都毋著樣。哎，你應該用鐳煞人啊，啊，你別个个咧，沒有，講話都一對一來。 你買𠊎，𠊎話毋愛，你買𠊎話毋愛啊？𠊎無本事買啊。 做阿爸大聲咧，該毋會講，伊不有你个責任了沒有？你毋對都毋對啊，毋聽都毋聽啊。 啊，該所以真毋會啊，罵了啦，我是那天啊，𠊎袂驚你。真會落砍落啊咧。有你个，langsung敢來啊？𠊎一下罵你，𠊎袂驚你个，你不落空啊！沒辦法啊，早就尋毋尋𠊎去，冤枉哦！𠊎alamat分佢知道啊，佢啊。Tapi𠊎係毋記得，來，帶Helm來啊。你無帶Helm，你吂來哦。𠊎今日頭殼爆啦。你知，你幾日大年？ 你都會鬧啊？ 𠊎有看啊，𠊎爸無看啊。 啊？ 無看。 你無落TikTok，𠊎落來把TikTok幾擺就無同𠊎有見面。 兩日無看啊。無看TikTok啊。啊，隨時會鬧。 啊？ 啊，價格無，價格無了吧？到底TikTok啊？全部TikTok苦到了。 用个電子時來係在這個立定啊，佢都咱隻做仔人吼，還係來明白白意思。 時來係應該聽，真个。 可能會真大佢，可能會真大佢，都毋tahan个人呢，就拿手了，就拿手了，搞毋到佢了，佢講佢就當衰老闆咩，幾百來拼。 哇，該三年分佢，三年分佢跳班哇，大手講無分啊。你也是落來啊。 你忘記了啊？含个3年呢，吞出也無掉啊，來基本也不開个呢，我記得少你嘛。 該三年講啊，𠊎知基本你幾樣啊，基本你。該樣來講啊，到你落个啊。 會長大了啊，會短啊。我記得啊，那個東西。 佢，無，佢毋係佢都佢條班。 哦，該鋪五條無幾張啊？ 看五條無？啊？五條無幾張啊？這，阮本叫條班咧。 你本，咪做恁樣个男子人啊，你講啊，你个。 啊。 你講慢些啦。我用个樣做來幾年哩。 佢，無寄落來分你啊，你又講佢，這東西吧，無了啊。你講。 就看這東西用，這東西無了啊。啊，沒有。 對啊。無出出了啊。 哎，無沒有，看毋爽啊，看毋爽。這樣。 鐳嘛分你啊，你有个東西無啊？佢不曉呢。 對啊，你來片咪落地啦，講个東西無落分佢看啊。 Tanpa啦，tanpa手做咧，𠊎做生意啦。𠊎應該還好。 你做生意，你將會來。好，啊，你幫這九日分你做生意，差不多紅春來這个。啊。 什麼春？幾春？ 紅春啊，紅色个春啊，紅色个。 哦，𠊎十幾春啊，15歲个，幾春啊？ 15歲个春啊。啊。 啊，12歲春啊，講得啦。 啊，敢敢講緊吧。 手做个搭生意了，阿爸。 買當生意辦啊，講落去啊。 Tapi𠊎無驚，𠊎毋會驚，𠊎生𠊎日。𠊎驚買，𠊎敢做保鏢，𠊎驚。 係啊。該陳仁輝，陳仁輝罵𠊎下呢，𠊎還無驚，𠊎講，你兜愛心死來，愛心死來嘛，該陳仁輝个惡嘛。 還有隻真好對手誒。 喂？ 幫助咗啊。 該可以對，一樣對，一樣對。 你先罵个，先普及罵个，你這係一樣經濟啊，有咗咧。講个阿龍親个下蘭不達不要巴西島啊。 Iya，𠊎較恨啲啊，你下蘭不operasi啊，𠊎較恨啲啊。 講係講佢麼个都知啊，你應該問佢朋友做，因為阿龍親無打龍啊，不達不要巴西島咧。你講啊，你係講个怕，到个比啦，係个是不公个operasi到會跌，你看啦，會出个， 你知無？ 啊？ 你知無？是不是落去切無啊？ 啊？ 落去切咯，佢就講啊，家中對啊，𠊎毋識聽過operasi學人佛个啊。𠊎歇了都自家多年了，你咧，吂識聽𠊎用个啊。你見下。 你記，你記，睡目啦，喂。3點鐘，3點鐘，𠊎轉咯。 好啊，好啊。 好，好啊。 嗯。